މާތް ﷲ ރުއްސުންލެއްވި ޢުޤްބާ ބިން ޢާމިރު ވިދާޅުވީ، އެއްދުވަހެއްގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ތިމަންމެން ޞިއްފާގަ ތިއްބަ، އެއީ މަދީނާގަ މަސްޖިދު ނަބަވީ ތެރޭގަ، ފަޤީރުންނަށް ޚާއްޞަ ކުރެވިފައިވާ ތަނެއް. އެތަނުގަ އިށީނދެވަޑައިގެން ތިއްބަނިކޮށް، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެތަނަށް ނިކުމެވަޑައިގެން ޙަދީޘް ކުރެއްވި، ތިބައިމީހުންގެ ތެރެއިން ކާކުހޭ ކޮންމެ ދުވަހަކު ހެނދުނު، އަލް ޢަޤީޤަށް ނުވަތަ ބުޠްޙާނަށް، އެއީ މަދީނާގަ ގެރިބަކަރި ޖަމަލު ގެނެސް ވިއްކާ ބާޒާރު، އެ ސަރަޙައްދަށް ނިކުމެ ކޮންމެ ދުވަހަކު ހެނދުނު ދެ ޖަމަލާގެން އައުމަށް ތިބައިމީހުންގެ ތެރެއިން ކާކުހޭ ލޯބި ކުރަނީ؟ އަދި މި ދެ ޖަމަލާގެން އަންނަ އިރުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، من غير إثم ولا قطع رحم، ރަޙިމުގެ ގުޅުމެއް ކެނޑުމެއް ނެތި، ފާފަޔަކަށް އަރާގަތުމެއް ނެތި، އެފަދަ ބޮޑު ނިޢުމަތަކާގެން އަންނަ މަސްފަލަ ދެ ޖަމަލާގެން އައުމަށް ތިބައިމީހުން ތެރެއިން ކާކުހެއްޔޭ ލޯބި ކުރަނީ؟ އެހިނދު އަޞްޙާބުބޭކަލުން ދަންނަވަނީ، ތިމަންމެން އެންމެންވެސް ތިކަމަށް ލޯބި ކުރަމޭ. ދެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، أفلا يغدو أحدكم إلى المسجد، ތިބައިމީހުންގެ ތެރެއިން މީހަކު ހެނދުނު މިސްކިތަށް ގޮސް، فيعلم أو يقرأ آيتين من كتاب الله عز وجل، އުނގެނި ނުވަތަ ކިޔަވާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފޮތުން ދެ އާޔަތް ކިޔެވުން އޭނާޔަށް ހެޔޮކަން ބޮޑޭ، خير له من ناقتين، ދެ ޖަމަލަށްވުރެ، وثلاث خير له من ثلاث، އަދި ތިން އާޔަތް އޭނަ ހެޔޮކަން ބޮޑޭ، ތިން ޖަމަލަށްވުރެ، وأربع خير له من أربع، އަދި ހަތަރު އާޔަތް ހެޔޮކަން ބޮޑޭ، ހަތަރު ޖަމަލަށްވުރެ. ومن أعدادهن من الإبل، އެ އާޔަތްތަކުގެ އަދަދުން ހަމަ އެފަދައިން ޖަމަލުގެ އަދަދުވެސް ހަމަހަމަ ވެގެންވޭ. އެހެންވީމަ ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، މިތާނގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާންކޮށްދެއްވަނީ ކީރިތި ޤުރުއާން ކިޔެވުމުގެ މާތްކަމާ މަތިވެރިކަމުގެ ވާހަކަ. ދެ އާޔަތް ދެ ޖަމަލަށްވުރެ ހެޔޮކަން ބޮޑޭ. ތިން އާޔަތް ތިން ޖަމަލަށްވުރެ ހެޔޮކަން ބޮޑޭ. މިހެން ގޮސް 100 އާޔަތް 100 ޖަމަލަށްވުރެ ހެޔޮކަން ބޮޑުވެގެންވޭ. އެހެންވީމަ ކީރިތި ޤުރުއާނަކީ ކިހާ މަތިވެރި ފޮތެއްތޯ؟ އެ ފޮތާއެކު އަޅުގަނޑުމެން ވަގުތު ހޭދަކުރަންވީ މި މައްސަރަކީ ބަރަކާތްތެރި ރަމަޟާން މަސް. އެއިރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ޤުރުއާނަކީ ޤިޔާމަތް ދުވަހު އަޅުގަނޑުމެންނަށް ޝަފާޢަތްތެރިވާ، އަޅުގަނޑުމެން ސަލާމަތުގެ އައްސޭރިއަކަށް ގެންގޮސްދޭނެ ފޮތެއްކަމުގަ ވާނެ. والسلام عليكم ورحمة الله وبركاته.